హలో హాయ్ ఎవరీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు వచ్చేసి మనం రాష్ట్రపతి గురించి పార్ట్ 3 వీడియో అయితే చూద్దాం. మనకు ఆల్రెడీ వచ్చేసి పార్ట్ 1 పార్ట్ 2 అయితే మనమైతే వీడియో అయితే చేయడం జరిగింది. ఎవరైనా పార్ట్ 1 పార్ట్ 2 చూడకుంటే పార్ట్ 1 పార్ట్ 2 చూసిన తర్వాత మీరు అయితే పార్ట్ 3 వీడియో చూడండి. ఎందుకంటే మనం రాష్ట్రపతి గురించి ఫుల్గా వచ్చేసి మనకు 4 వీడియోలు అయితే చేయడం జరుగుతుంది. ఇప్పుడు ఈరోజు వచ్చేసి 3వ వీడియో చేస్తున్నా. ఇంకొక వీడియో చెప్తే మనకు రాష్ట్రపతి గురించి అయిపోతుంది. తర్వాత మనం ఉపరాష్ట్రపతి చూద్దాం. ఓకే, ఫస్ట్ మన రాష్ట్రపతి కంప్లీట్ అయిపోయిన తర్వాత ఉపరాష్ట్రపతి, దాని తర్వాత మనకు ప్రధానమంత్రి గురించి చూద్దాం. ఓకే, ఈరోజు వచ్చేసి మనం పార్ట్ 3 చూద్దాం మనకు రాష్ట్రపతి గురించి. ఓకే, ఫస్ట్ క్వశ్చన్ చూడండి. వాట్ షుడ్ బి ది ఏజ్ ఆఫ్ ది క్యాండిడేట్ ఫర్ ప్రెసిడెన్షియల్ ఎలక్షన్? ఇక్కడ చూడండి, రాష్ట్రపతి ఎన్నికలకు అభ్యర్థి వయసు ఎంత ఉండాలి అంటే, ఇప్పుడు రాష్ట్రపతిగా ఫర్ ఎగ్జాంపుల్ నేను రాష్ట్రపతిగా నేను ఎన్నిక చేయాలంటే నా వయసు ఎంత ఉండాలి అని క్వశ్చన్ అయితే అడగడం జరిగింది. ఇక్కడ రాష్ట్రపతిగా కావాలంటే మనకు 35 సంవత్సరాలు నిండి ఉండాలి. గుర్తుపెట్టుకోండి, మనకు రాష్ట్రపతి కావాలంటే 35 సంవత్సరాలు మనం నిండి ఉండాలి. గుర్తుపెట్టుకోండి, ఇది ఒక పాయింట్ అనేది చాలా చాలా ఇంపార్టెంట్ ఇది. అయితే ఇక్కడ దీని గురించి క్లియర్గా చూద్దాం. మనకు రాష్ట్రపతిగా ఎన్నికయ్యేందుకు గల అర్హతల గురించి ఆర్టికల్ 58 తెలియజేస్తుంది. గుర్తుపెట్టుకోండి, మనకు ఆర్టికల్ 58 ఏం తెలియజేస్తుంది అంటే, మనకు రాష్ట్రపతిగా ఎన్నికయ్యేందుకు గల అర్హతల గురించి తెలియజేస్తుంది. మనకు రాష్ట్రపతిగా ఎన్నికయ్యేందుకు గల అర్హతలు ఏమిటి ఫస్ట్ తెలుసుకోవాలి. ఓకే, ఫస్ట్ చూద్దాం. ఫస్ట్ అర్హత ఏంటి? ఫస్ట్ చూసినట్లయితే మనకు 35 సంవత్సరాలు నిండి ఉండాలి. 35 సంవత్సరాలు మనకు నిండి ఉండాలి. సెకండ్ చూసినట్లయితే మనం భారతీయ పౌరుడై ఉండాలి. 3 చూసినట్లయితే మనకు లోక్సభ సభ్యునిగా ఎన్నిక కావడానికి కావలసిన అర్హతను కలిగి ఉండాలి. గుర్తుపెట్టుకోండి, లోక్సభ గుర్తుపెట్టుకోండి. ఈ 3 పాయింట్లు బాగా గుర్తుపెట్టుకోండి. ఇవి వచ్చేసి మనకు ఆర్టికల్ 58 ప్రకారం రాష్ట్రపతికి ఎన్నికయ్యేందుకు గల అర్హతల గురించి తెలియజేస్తుంది. ఫస్ట్ అర్హత వచ్చేసి మనకు 30 సంవత్సరాలు నిండి ఉండాలి. రెండోది వచ్చేసి మనకు భారతీయ పౌరుడై ఉండాలి. మూడోది వచ్చేసి మనకు లోక్సభ సభ్యునిగా ఎన్నిక కావడానికి గల అర్హతలు మనకైతే కలిగి ఉండాలి. ఫ్రెండ్స్, ఈ 3 వచ్చేసి మనకు రాష్ట్రపతి ఎన్నిక ఎందుకు గల అర్హతల గురించి తెలియజేస్తుంది. ఫ్రెండ్స్, ఈ మూడు అర్హతలు మనకి ఏదైతే ఉండాలి. ఓకే, ఇచ్చిన క్వశ్చన్ ప్రకారం మనకు ఎంత వయసు ఉండాలంటే మనకు 30 సంవత్సరాలు నిండి ఉండాలి. గరిష్ట వయసు అయితే లేదు ఫ్రెండ్స్, ఇక్కడ గరిష్ట వయసు ఎంత ఉండాలని ఇక్కడైతే మెన్షన్ చేయలేదు. కనీస వయసు అయితే ఖచ్చితంగా 30 సంవత్సరాలు అయితే నిండి ఉండాలి. ఓకే, ఇది వచ్చేసి మనకు ఫస్ట్ క్వశ్చన్. ఓకే, సెకండ్ క్వశ్చన్ చూడండి. సెకండ్ క్వశ్చన్ ఏం అడిగారు అన్నది. ఇన్ ఇండియా ఆల్ ది బిల్స్ ఇంట్రడ్యూస్డ్ అండ్ పాస్డ్ బై బోత్ ది హౌసెస్ కెన్ కమ్ ఇన్ టు ఫోర్స్ ఓన్లీ ఆఫ్టర్ ది రిసీవ్ ది అసెంట్ ఆఫ్. అంటే ఇక్కడ ఏంది, దాని యొక్క మీనింగ్ ఏంటి? భారతదేశంలో ఉభయ సభలలో ప్రవేశపెట్టిన ఆమోదించిన అన్ని బిల్లులు ఎవరి ఆమోదం పొందిన తర్వాత మాత్రమే అమలులోకి వస్తాయి. చాలా మంచి క్వశ్చన్ ఇది. ఇక్కడ చూడండి, మనకు ఏదైనా ఒక బిల్లును ప్రవేశపెడతా ఉంటారు. మనకు ఉభయ సభలు అంటే మనకు లోక్సభ కానీ రాజ్యసభలో కానీ మనకు బిల్లులు అయితే ప్రవేశపెడతా ఉంటారు. మనకు లోక్సభ కానీ రాజ్యసభ కానీ 2 సభలలో మనకు బిల్లు ఆమోదం పొందింది. దాని తర్వాత ఆ బిల్లును ఎవరి దగ్గరికి పంపిస్తారు, అది వాళ్ళు దాన్ని ఆమోదం పొందిన తర్వాతనే మనకు ఆ బిల్లు అనేది అమలులోకి వస్తుందని క్వశ్చన్ అడిగారు. ఇక్కడ చూడండి, మనకు రాష్ట్రపతి మనకు ఉభయ సభలలో ఆమోదించిన ఒక బిల్లు మనకు రాష్ట్రపతి దగ్గరికి పంపించడం జరుగుతుంది. రాష్ట్రపతి దాన్ని ఆమోదిస్తేనే మనకు ఆ బిల్లు అయితే అమలులోకి రావడం జరుగుతుంది. గుర్తుపెట్టుకోండి ఫ్రెండ్స్, ఈజీ క్వశ్చన్ ఇది. ఓకే, ఎవరంటే మనకు రాష్ట్రపతి ఆమోదించిన తర్వాతనే మనకు ఆ బిల్లు అనేది అమలులోకి వస్తుంది. ఇది వచ్చేసి సెకండ్ క్వశ్చన్. ఓకే, ఈజీ క్వశ్చన్ ఇది. ఓకే, థర్డ్ క్వశ్చన్ చూద్దాం. 3వ క్వశ్చన్ ఏం అడిగారు అనేది చూడండి. హూ కాన్స్టిట్యూట్స్ ది ఎలక్టోరల్ కాలేజ్ దట్ ఎలెక్ట్స్ ది ప్రెసిడెంట్ ఆఫ్ ఇండియా? భారత రాష్ట్రపతిని ఎన్నుకునే ఎలక్టోరల్ కాలేజ్లో ఎవరు పాల్గొంటారని అడగడం జరిగింది. మనకు ఆల్రెడీ తెలుసు, భారత రాష్ట్రపతిని మనకు ఎలక్ట్రో కాలేజ్ ద్వారా మనమైతే ఎన్నుకోవడం జరుగుతుంది. గుర్తుపెట్టుకోండి, ఎందుకంటే మనకు ఆర్టికల్ 54 ప్రకారం గుర్తుపెట్టుకోండి, ఆర్టికల్ 54 ప్రకారం మనకు రాష్ట్రపతిని ఎలక్ట్రో కాలేజ్ పద్ధతిలో మనకైతే ఎన్నుకోవడం జరుగుతుంది. ఇక్కడ ఈ ఎలక్ట్రో కాలేజ్లో ఎవరు పాల్గొంటారు అంటే, మనకు రాష్ట్రపతిని ఎన్నుకోవడానికి ఎవరు పాల్గొంటారని క్వశ్చన్ అడగడం జరిగింది. చూడండి, మనకు ఆప్షన్లు ఏమి ఇచ్చారు చూడండి. గవర్నర్ ఇచ్చాడు, హెడ్ ఆఫ్ పార్లమెంట్ ఇచ్చాడు, పార్లమెంట్ అధిపతి ఇచ్చాడు, వైస్ ప్రెసిడెంట్ ఇచ్చాడు, ఉపరాష్ట్రపతి ఇచ్చాడు, ఎలక్టెడ్ మెంబర్స్ ఆఫ్ పార్లమెంట్ అండ్ స్టేట్ లెజిస్లేటివ్ అసెంబ్లీస్
పార్లమెంటు మరియు రాష్ట్ర శాసనసభలకు ఎన్నుకోబడిన సభ్యులు ఇచ్చాడు. చూడండి ఇది కూడా ఈజీ క్వశ్చనే. మనకు భారత రాష్ట్రపతిని ఎన్నుకునే ఎలక్ట్రో కాలేజీలో ఎవరెవరు పాల్గొంటారు అంటే మనకు వచ్చేసి పార్లమెంట్ ఉభయ సభలలో ఎన్నికైన సభ్యులు, గుర్తుపెట్టుకోండి సభ్యులు, పార్లమెంట్ ఇక్కడ చూడండి పార్లమెంట్, ఫోర్త్ ఆప్షన్ కరెక్ట్. పార్లమెంటు ఎన్నికలలో ఎన్నికైన సభ్యులు, ఇది ఏ ఆర్టికల్ ప్రకారం అంటే ఆర్టికల్ 54 ప్రకారం. ఆర్టికల్ 54 ఈ ఆర్టికల్స్ కూడా చాలా గుర్తుపెట్టుకోండి, నేను ఆర్టికల్స్తో సహా చాలా క్లియర్గా చెప్పడం జరుగుతుంది. ఆర్టికల్ 54 ప్రకారం పార్లమెంట్కి ఎన్నికైన సభ్యులు అంటే పార్లమెంట్ ఉభయ సభలలో ఎన్నికైన సభ్యులు అంటే ఏంది, లోక్సభకు కానీ రాజ్యసభకు కానీ 2 సభలకు ఎన్నికై ఉంటారు కదా ఆ యొక్క సభ్యులు. అదేవిధంగా మనకు రాష్ట్ర శాసనసభలో ఎన్నికైన సభ్యులు అంటే మనకు అసెంబ్లీలో ఎమ్మెల్యేలు ఉంటారు కదా, మనకు రాష్ట్రం ఫర్ ఎగ్జాంపుల్ మనకు ఆంధ్రప్రదేశ్ ఉంది, ఆంధ్రప్రదేశ్లో 170 ఎమ్మెల్యేలు ఉన్నారనుకోండి, 170 ఎమ్మెల్యేలు కానీ ఇలా ఈ విధంగా ఉంటారు కదా మనకు వచ్చేసి ఎమ్మెల్యేలు. ఆ విధంగా మనకు ఎంతమంది ఎమ్మెల్యేలు ఉంటారో ఆ విధంగా రాష్ట్ర శాసనసభల్లో ఎన్నికైన ఎమ్మెల్యేలు కూడా ఇందులో వచ్చేసి మనకు ఈ ఓటింగ్లో అయితే మనకు పాల్గొనడం జరుగుతుంది. గుర్తుపెట్టుకోండి మనకు. ఓకే, ఇవన్నీ గుర్తుపెట్టుకోవాలి మీరు ఖచ్చితంగా. ఇవన్నీ పాయింట్స్ అన్నీ చాలా మంచిగా మనం గుర్తుపెట్టుకున్నట్లయితే ఈజీగా ఆన్సర్ చేసి రావచ్చు. ఓకే, ఇక్కడ చూడండి మనకు ఆర్టికల్ 54 ప్రకారం పార్లమెంట్ ఉభయ సభలలో ఎన్నికైన సభ్యులు. ఓకే, పార్లమెంట్ ఉభయ సభలో ఎన్నికైన సభ్యులు. అదేవిధంగా రాష్ట్ర శాసనసభకు ఎన్నుకోబడిన సభ్యులు అంటే ఎమ్మెల్యేలు అంటే మనకు రాష్ట్రంలో ఎమ్మెల్యేలు ఉంటారు కదా, ఈ ఎమ్మెల్యేలు అంటే మనకు అసెంబ్లీలో ఎమ్మెల్యేలు ఉంటారు కదా, ఈ ఎమ్మెల్యేలు ఎన్నుకోబడిన సభ్యులు అంటే ఎమ్మెల్యేలు ప్లస్ అదేవిధంగా పార్లమెంటు ఉభయ సభలలో ఉన్నటువంటి సభ్యులు. ఈ ఇద్దరు వచ్చేసి మనకు ఈ రెండు వచ్చేసి మనకు వాళ్ళు వచ్చేసి ఇక్కడ ఉంది కదా ఎలక్ట్రల్ కాలేజీలో వచ్చేసి రాష్ట్రపతిని ఎన్నుకోవడానికి వీలైతే మనకైతే అక్కడ ఓటింగ్ అయితే చేయడం జరుగుతుంది. ఓకే, ఇది వచ్చేసి మనకు ఈ క్వశ్చన్కి ఆన్సర్ వచ్చేసి మనకు ఫోర్త్ ఆప్షన్. ఓకే, పార్లమెంటు మరియు రాష్ట్ర శాసనసభలకు ఎన్నుకోబడిన సభ్యులు. ఓకే, ఇది వచ్చేసి థర్డ్ క్వశ్చన్. ఫోర్త్ క్వశ్చన్ చూద్దాం. వాట్ ఈస్ ది టోటల్ నెంబర్ ఆఫ్ మెంబర్స్ నామినేటెడ్ బై ది ప్రెసిడెంట్ ఇన్ లోక్సభ అండ్ రాజ్యసభ? చూడండి, లోక్సభ మరియు రాజ్యసభలో రాష్ట్రపతి ద్వారా నామినేట్ చేయబడ్డ మొత్తం సభ్యుల సంఖ్య. ఇక్కడ కన్ఫ్యూజ్ అవుతుంది ఫ్రెండ్స్, మీరు కన్ఫ్యూజ్ అయ్యి 12 పెట్టేశారు. 12 కాదు, ఇక్కడ వచ్చేసి మనకు 2 అడిగాడు, మనకు లోక్సభ అడిగాడు, రాజ్యసభ అడిగాడు. 2 దానిలో కలిపి రాష్ట్రపతి ఎంతమందిని నామినేట్ చేస్తారని క్వశ్చన్ అడగడం జరిగింది. చూడండి 14 మందిని అయితే నామినేట్ చేస్తారు. చూడండి క్లియర్గా ఆర్టికల్తో సహా చెప్తాను. చూడండి మీకు ఇక్కడ చూసినట్లయితే మనకు ఆర్టికల్ 80 క్లాజ్ 3 ఆర్టికల్ 80 క్లాజ్ 3 ప్రకారం మనకు రాజ్యసభకు మనకు 12 మందిని వచ్చేసి మనకు రాష్ట్రపతి నామినేట్ చేస్తాడు. గుర్తుపెట్టుకోండి. ఫస్ట్ పాయింట్ వచ్చేసి 80 క్లాజ్ 3 ఆర్టికల్ ప్రకారం రాజ్యసభకు 12 మందిని వచ్చేసి రాష్ట్రపతి అయితే నామినేట్ చేస్తాడు. అదేవిధంగా మనకు ఆర్టికల్ 331 ప్రకారం మనకు లోక్సభకు వచ్చేసి ఇద్దరు ఆంగ్లో ఇండియన్లను వచ్చేసి మనకు రాష్ట్రపతి వచ్చేసి లోక్సభకు నామినేట్ చేస్తాడు. ఈ విధంగా వచ్చేసి మనకు రాజ్యసభకు 12 మందిని, లోక్సభకు 2. ఆ విధంగా వచ్చేసి మనకు ఓవరాల్గా వచ్చేసి లోక్సభకు అదేవిధంగా రాజ్యసభకు 14 మందిని వచ్చేసి రాష్ట్రపతిని నామినేట్ చేయడం జరుగుతుంది. ఓకే, గుర్తుపెట్టుకోండి ఈ పాయింట్స్ అన్నీ వచ్చేసి 14 మంది. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ ఏం అడిగారు చూడండి. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇండియన్ ప్రెసిడెంట్స్ హ్యాస్ ది లాంగెస్ట్ టెన్యూర్? చూడండి దిగువన పేర్కొన్న ఏ భారతీయ రాష్ట్రపతికి అత్యధిక పదవి కాలం ఉంది? ఈజీ క్వశ్చన్ ఫ్రెండ్స్, మీకు ఈజీగా పెట్టేయచ్చు. మనకు రాజేంద్ర ప్రసాద్ వచ్చేసి 1900 చూడండి ఈజీ క్వశ్చన్ మనకు 1950 నుంచి ఆయన వచ్చేసి 1962 వరకు అంటే 12 సంవత్సరాలు వచ్చేసి ఆయన రాష్ట్రపతిగా పనిచేశారు. గుర్తుపెట్టుకోండి. ఓకే, ఇంపార్టెంట్ క్వశ్చన్ ఇది కూడా. మనకు దిగువన పేర్కొన్న ఏ భారతీయ రాష్ట్రపతికి అత్యధిక పదవి కాలం ఉందంటే మనకు డాక్టర్ రాజేంద్ర ప్రసాద్కి వచ్చేసి 12 సంవత్సరాలు ఆయన రాష్ట్రపతిగా పనిచేశారు. ఓకే, ఇది ఇంపార్టెంట్ క్వశ్చన్. అదేవిధంగా మనం నెక్స్ట్ చూద్దాం. ఓకే, నెక్స్ట్ చూసినట్లయితే నెక్స్ట్ క్వశ్చన్ చూద్దాం. మనకు నెక్స్ట్ క్వశ్చన్ ఏం అడిగారు అనేది చూడండి. ఇక్కడ ఈ క్వశ్చన్ చాలా ఇంపార్టెంట్ క్వశ్చన్ అంటే ఈ క్వశ్చన్ చాలా ఇంపార్టెంట్ క్వశ్చన్, ఎందుకంటే ఆర్డినెన్స్ గురించి కూడా మనకు మంచి క్వశ్చన్ ఇది. చూడండి, హౌ లాంగ్ డస్ ది ప్రెసిడెంట్స్ ఆర్డినెన్స్ ఎఫెక్ట్ లాస్? రాష్ట్రపతి ఆర్డినెన్స్ ప్రభావం ఎంత కాలం ఉంటుంది అంటే ఒక ఆర్డినెన్స్ అనేది గరిష్టంగా ఎంతకాలం వరకు ఉంటుందని ఆ టైప్లో క్వశ్చన్ అయితే అడగడం జరిగింది. ఇక్కడ ఆర్డినెన్స్ అనేది ఎంతకాలం గరిష్టంగా ఉంటుంది అని క్వశ్చన్ అడగడం జరిగింది. చూడండి ఈజీ క్వశ్చన్ మనకి వచ్చేసి 6 months. ఓకే, 6 months మనకు వచ్చేసి 6 నెలలు ఉంటుంది ప్లస్
ఇక్కడ వచ్చేసి 6 నెలలు ఇచ్చాడు. మన కింద ఆప్షన్ బట్టి మనం ఆన్సర్ చేయాలి. 1 ఇయర్ ఇచ్చాడు, 2 మంత్స్ ఇచ్చాడు, అంటిల్ ది ప్రెసిడెంట్ ఆఫ్ క్యాన్సర్ అంటే రాష్ట్రపతి దానిని రద్దు చేసే వరకు ఇచ్చాడు. అదేవిధంగా 6 మంత్స్ ఇచ్చాడు. ఇక్కడ యాక్చువల్ వచ్చేసి మనకు 6 నెలల 6 వారాలు అయితే గరిష్టంగా మనకు ఆర్డినెన్స్ అయితే ఉంటుంది ఫ్రెండ్స్. 6 నెలల 6 వారాలు. ఇక్కడ మనకు 6 మంత్స్ ఇచ్చాడు కాబట్టి మనకు 6 వారాలు ఇవ్వలేదు కాబట్టి మనకు 6 మంత్స్ అనేది ఆన్సర్ అవుతుంది. అసలుగా మనకు ఆర్డినెన్స్ అంటే ఏంది కూడా మనకు క్లియర్గా తెలుసుకోవాలి ఫ్రెండ్స్. మనకు ఆర్డినెన్స్ చూడండి, మనకు చెప్తాను ఇక్కడ ఆర్డినెన్స్ అంటే ఏంది. మనకు ఆర్టికల్ 123 ప్రకారం చూడండి, చాలా క్లియర్గా మీకు ఆర్టికల్తో సహా మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఆర్టికల్ 123 ప్రకారం ఇది వచ్చేసి ఆర్టికల్ 123 అనేది రాష్ట్రపతి ఆర్డినెన్స్ గురించి తెలియజేస్తుంది. గుర్తుపెట్టుకోండి, ఆర్టికల్ 123 అనేది ఆర్డినెన్స్ గురించి తెలియజేస్తుంది. ఇన్ కేసు మీకు క్వశ్చన్స్ కూడా అడుగుతూ ఉంటారు, క్రింది వాటిలో ఆర్టికల్ 123 అనేది దేని గురించి తెలియజేస్తుంది అని అడుగుతూ ఉంటాడు. మీరు ఖచ్చితంగా గుర్తుపెట్టుకోవాలి. అందుకే మీకు ఆర్టికల్తో సహా మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను నేను. ఇక్కడ ఆర్టికల్ 123 అనేది మనకు ఆర్డినెన్స్ గురించి తెలియజేస్తుంది. చూడండి, ఆర్టికల్ 123 ప్రకారం పార్లమెంటు ఉభయ సభలు సమావేశంలో లేనప్పుడు అత్యవసరంగా చట్టం చేయాల్సి వస్తుంది అనుకోండి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకు పార్లమెంట్ వచ్చేసి సభలు వచ్చేసి ఉభయ సభలు వచ్చేసి మనకు ఎవరి 6 నెలలకు ఒకసారి అయితే మనకు సంవత్సరానికి 2 సార్లు అయితే మనకు కండక్ట్ చేస్తూ ఉంటారు కదా సమావేశాలు వచ్చేసి. ఒక్కొక్క పార్లమెంట్ సమావేశానికి ఇంకొక పార్లమెంట్ సమావేశానికి 6 నెలల వ్యవధి ఉంటుంది. కాబట్టి మనకు ఈ యొక్క 6 నెలల వ్యవధిలో ఏదైనా అత్యవసరంగా ఒక చట్టం చేయాల్సి వచ్చిందనుకోండి, అప్పుడు ఏం చేస్తారంటే రాష్ట్రపతి ఆర్డినెన్స్ రూపంలో చట్టాలు చేస్తారు. అప్పుడు వచ్చేసి మనకు ప్రధానమంత్రి మంత్రిమండలి సలహా మేరకు ఆ ఆర్డినెన్స్ అయితే జారీ చేయడం జరుగుతుంది. అంటే మనకి ఇక్కడ ఒక పార్లమెంట్ సమావేశానికి ఇంకో పార్లమెంట్ సమావేశానికి ఖచ్చితంగా మనకు 6 నెలల వ్యవధి ఉంటుంది. ఈ విధంగా వచ్చేసి మనకు దాని తర్వాత వచ్చేసి పార్లమెంట్ సమావేశం అయినప్పుడు మనకు 6 వారాల్లోగా వచ్చేసి మనం ఈ ఆర్డినెన్స్ మనకు రాష్ట్రపతి అయితే ఆర్డినెన్స్ జారీ చేసి ఉంటారు కదా, దాన్ని అమలు చేయాల్సి ఉంటుంది. ఓకే, పార్లమెంట్ సమావేశం జరిగిన 6 వారాల లోపు అంటే మనకు గరిష్టంగా 6 నెలల తర్వాత పార్లమెంట్ సమావేశాలు జరుగుతాయి. పార్లమెంట్ సమావేశం జరిగిన తర్వాత 6 వారాల లోపు దాన్ని అయితే మనకు ఆమోదించాల్సి ఉంటుంది ఆర్డినెన్స్. కాబట్టి మనకు గరిష్టంగా ఆర్డినెన్స్ ఎంతకాలం ఉంటుందంటే 6 నెలల ప్లస్ 6 వారాలు అయితే ఉండడం జరుగుతుంది ఫ్రెండ్స్. చాలా ఇంపార్టెంట్ క్వశ్చన్ ఫ్రెండ్స్. ఇది ఆర్టికల్ 123 అనేది ఆర్డినెన్స్ గురించి తెలియజేసింది. ఖచ్చితంగా గుర్తుపెట్టుకోండి ఇది. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ ఏమి ఇచ్చారో చూద్దాం. హూ వాజ్ ది ఫస్ట్ ముస్లిం ప్రెసిడెంట్ ఆఫ్ ఇండియా? చూడండి, భారతదేశం మొదటి ముస్లిం అధ్యక్షుడు ఎవరైనా క్వశ్చన్ అడగడం జరిగింది. కింద చూడండి ఆప్షన్లు ఏమి ఇచ్చారనేది వివి గిరి, జాకీర్ హుస్సేన్, ఏపీజే అబ్దుల్ కలాం, ఫక్రుద్దీన్ అలీ అహ్మద్. చూస్తుంటే మనకు ఈజీ క్వశ్చన్ మనకు జాకీర్ హుస్సేన్. మనకు భారతదేశపు మొదటి ముస్లిం అధ్యక్షుడు ఎవరంటే మనకు జాకీర్ హుస్సేన్. చూస్తుంటే జాకీర్ హుస్సేన్ గురించి మనం క్లియర్ తెలుసుకుందాం. జాకీర్ హుస్సేన్ వచ్చేసి మూడవ రాష్ట్రపతి. జాకీర్ హుస్సేన్ వచ్చేసి 3వ రాష్ట్రపతి. ఈయన యొక్క టైం పీరియడ్ చూస్తుంటే మనకు 1967 నుంచి 1969 వరకు పనిచేయడం జరిగింది. ఈయన వచ్చేసి ఆఫీస్లో పనిచేస్తుండగా ఆయన చనిపోయిన మొదటి రాష్ట్రపతి వచ్చేసి ఈయన ఆఫీస్లో చనిపోయారు. ఓకే, గుర్తుపెట్టుకోండి, ఇది కూడా భారతదేశపు మొదటి ముస్లిం అధ్యక్షుడైనటువంటి జాకీర్ హుస్సేన్ వచ్చేసి ఆఫీస్లో చనిపోయినటువంటి మొదటి రాష్ట్రపతి. గుర్తుపెట్టుకోండి. ఓకే, ఆఫీస్లో చనిపోయారు ఈయన. ఆఫీస్లో చనిపోయిన మొదటి రాష్ట్రపతి ఎవరు అంటే మనకు మొదటి రాష్ట్రపతి, అదేవిధంగా మొదటి ముస్లిం రాష్ట్రపతి కూడా మనకు వచ్చేసి జాకీర్ హుస్సేన్. ఇక్కడ గుర్తుపెట్టుకోండి, జాకీర్ హుస్సేన్ వచ్చేసి 3వ రాష్ట్రపతి. 1967 నుంచి 69 వరకు ఈయన పనిచేయడం జరిగింది. ఈయనకు వచ్చేసి 1963లో కూడా 1963 ఈయనకు వచ్చేసి భారతరత్న అవార్డు కూడా ఇవ్వడం జరిగింది. ఇది కూడా గుర్తుపెట్టుకోండి. 1963లో జాకీర్ హుస్సేన్కి వచ్చేసి భారతరత్న అవార్డు వచ్చింది. అదేవిధంగా ఈయన ఆఫీస్లో పనిచేస్తుండగా వచ్చేసి చనిపోయిన మొదటి రాష్ట్రపతి. ఓకే, ఇది వచ్చేసి 7th క్వశ్చన్. ఇక్కడ వచ్చేసి మనకు 8th క్వశ్చన్, 9th క్వశ్చన్, 10th క్వశ్చన్, ఈ 3 క్వశ్చన్లు వచ్చేసి మనకు రామ్నాథ్ కోవింద్ గురించి ఉంటాయి. ఎందుకంటే ప్రజెంట్ మనకు రామ్నాథ్ కోవింద్ అయితే మనకు వర్క్ చేస్తున్నారు కాబట్టి 14వ రాష్ట్రపతిగా. కాబట్టి రామ్నాథ్ కోవింద్ కూడా కొన్ని క్వశ్చన్స్ అయితే మనం నేర్చుకోవాల్సి ఉంటుంది. చూడండి, హానరబుల్ ప్రెసిడెంట్ ఆఫ్ ఇండియా రామ్నాథ్ కోవింద్ బిలాంగ్స్ టు విచ్ స్టేట్? చూడండి క్వశ్చన్ ఏమడిగారు. గౌరవనీయమైన భారత రాష్ట్రపతి రామ్నాథ్ కోవింద్ ఏ రాష్ట్రానికి చెందినవారు? పంజాబ్, ఉత్తరప్రదేశ్, వెస్ట్ బెంగాల్, బీహార్ ఇచ్చాడు. ఈజీ క్వశ్చన్. మనకు ఉత్తరప్రదేశ్. మనకు రామ్నాథ్ కోవింద్ వచ్చేసి ఉత్తరప్రదేశ్ రాష్ట్రానికి చెందినవారు. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ చూడండి. బిఫోర్ టేకింగ్ ఓత్ యాజ్ ది 14th ప్రెసిడెంట్ ఆఫ్ ఇండియా రామ్నాథ్ కోవింద్ హెల్డ్ ది ఆఫీస్ ఆఫ్? భారతదేశ 14వ రాష్ట్రపతిగా ప్రమాణ స్వీకారం చేయడానికి ముందు రామ్నాథ్ కోవింద్ ఎక్కడ పనిచేశారని క్వశ్చన్ అయితే అడగడం జరిగింది ఫ్రెండ్స్. ఇక్కడ చూడండి ఈజీ క్వశ్చన్. మనకు
భారతదేశ 14వ రాష్ట్రపతిగా ప్రమాణ స్వీకారం చేయడానికి ముందు రామ్నాథ్ కోవింద్ ఎక్కడ పనిచేశారు వచ్చేసి గవర్నర్ ఆఫ్ బీహార్. ఈయన వచ్చేసి మనకు బీహార్కు గవర్నర్గా పనిచేయడం జరిగింది. ఈయన 14వ రాష్ట్రపతి ప్రమాణ స్వీకారం చేయడానికి ముందు వచ్చేసి ఈయన గుర్తుపెట్టుకోండి ఇక్కడ గవర్నర్ ఆఫ్ బీహార్కు గవర్నర్గా పనిచేయడం జరిగింది రామ్నాథ్ కోవింద్ వచ్చేసి. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ ఏమి అడిగారు చూడండి. హూ వాజ్ డిఫెటెడ్ బై ది రామ్నాథ్ కోవింద్ టు బికమ్ ది 14th ప్రెసిడెంట్ ఆఫ్ ఇండియా. భారతదేశ 14వ రాష్ట్రపతి కావడానికి రామ్నాథ్ కోవింద్ చేతులు ఎవరు ఓడిపోయారు? మనకు 14వ ప్రెసిడెంట్ ఎలక్షన్స్ జరిగాయి కదా, అప్పుడు ఆయనకు పోటీగా ఎవరు అయితే పాల్గొనడం జరిగింది, అక్కడ పోటీలో ఎవరు పాల్గొనడం జరిగింది, ఆయన రామ్నాథ్ కోవింద్ అయితే ఎవరిని ఓడించడం జరిగింది క్వశ్చన్ అడగడం జరిగింది. చూడండి ఇక్కడ మేరియా కుమార్, చూడండి ఈజీ క్వశ్చన్ ఇది వచ్చేసి మేరియా కుమార్ను వచ్చేసి మనకు భారత రాష్ట్రపతి 14వ రాష్ట్రపతి అయినటువంటి రామ్నాథ్ కోవింద్ చేతిలో ఈ మేరియా కుమార్ అయిన ఆమె వచ్చేసి ఓడిపోవడం జరిగింది. గుర్తుపెట్టుకోండి. ఇది వచ్చేసి మనకు ఈరోజు సంబంధించినటువంటి 10 క్వశ్చన్స్. ఇంకొచ్చేసి మనకు ఇంకొక 10 క్వశ్చన్స్ దాకా ఉన్నాయి. మ్యాక్సిమం ఒక 8 to 10 క్వశ్చన్స్ దాకా ఉన్నాయి. ఆ క్వశ్చన్స్ చెప్పినట్లయితే మనకు మ్యాక్సిమం వచ్చేసి రాష్ట్రపతి గురించి ఫుల్ ఫ్లెడ్జ్గా మనకు టాపిక్ అయితే అయిపోతుంది. మ్యాక్సిమం ఇంతకు మించి మనకు క్వశ్చన్స్ అయితే మ్యాక్సిమం అంటే నేను చెప్పినా కదా ఈ క్వశ్చన్స్ అంటే మనకు ఇవే క్వశ్చన్స్ అడుగుతారని కాదు, మనకు ఆ క్వశ్చన్స్ రిలేటెడ్ అంటే ఇప్పుడు మనం చెప్తున్నాం కదా, ఇప్పుడు రాష్ట్రపతి యొక్క ఎన్నికల అభ్యర్థి వయసు దాని గురించి మిగతాది కూడా చెప్పాను. ఆ విధంగా నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను కదా, కొన్ని పాయింట్స్ కూడా అవి కూడా వాటి గురించి అడగచ్చు. మ్యాక్సిమం ఈ 40 క్వశ్చన్స్లో మ్యాక్సిమం అడుగుతారు ఫ్రెండ్స్. మ్యాక్సిమం అయితే ఈ 40 క్వశ్చన్స్ ఈ 40 క్వశ్చన్స్ క్లియర్గా మనం చూసి ఎక్స్ప్లెయిన్ విన్నట్లయితే మ్యాక్సిమం వీటిని దాటి అయితే పోడేది నేను అనుకుంటున్నాను. ఓకే, ఇది వచ్చేసి మనకు 3rd వీడియో. 4th వీడియోలో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.